형님, 저택 구할 했습니까? 저택 구할 좀 하있어. 안 그러면 내 얼굴 오래 못 봅니다. 충성, 세야. 자, 오늘은 2월 2일이고요 5시 조금 넘었습니다. 오늘 눈이 엄청 왔네요. 와, 오늘 영업하기 좀 힘들 것 같은데, 일단 콜을 받아가지고 완료되었습니다. 출발을 해볼게요. 오늘 만만치 않을 것 같습니다. 어제 너무 힘들어가지고 좀 일찍 들어왔거든요. 11시? 10시 반에 마지막 콜을 끝내고 주안에서 잠시 후 우회전입니다. 너무 몸이 좀 피곤하더라고요. 우와, 들리십니까? 미쳤다리. 와, 오늘 영업 되겠나 이거. 지금 콜판 난리 났습니다. 오버까지. 아무튼 그래가지고 오늘은 조금 빨리 영업을 시작합니다. 원래 5시 때 콜이 없는데 오늘 눈이 온다는 얘기가 있었죠. 시끄러워. 왜 이렇게 시끄러워 오늘따라. 오버씨. 와, 지금 뭐 앞이 얼었어 지금. 유리창에 제가 하필 1층에 대놨어요 이거를. 멍충이. 눈 온다는 걸 알고 있었으면서 1층에 대놨네. 어쩐지 1층에 차가 없더라. 아무튼 오늘 안전하게 운전을 잘 해봐야 되는데, 차 꼬라지가, 야 이거 뭐야, 앞이 아예 안 보이잖아. 망했누. 얼어버렸어. 워셔액으로 녹여주자. 긁어버려! 다 싹 다 긁어버려. 진행시켜. 자, 어제 너무 피곤해서 일찍 들어갔다. 영상 보니까 뭐 정치할 마음 있는 것 같더라고요 제가. 카카오 막 겁나 욕하고 막 뭐 그랬던데, 그냥 열받으니까. 어제 따라 콜 취소가 너무 많고 막 짜증이 막, 몸도 안 좋은데. 그래가지고 어제 겨우겨우 20하고 집에 들어갔습니다. 오늘 또 열심히 해보도록 하겠습니다. 파이팅 하시죠. 뭐야, 도착했는데 왜 없어? 눈 오는 날 이후로 이렇게 안 오면은 어떡하나? 왔다. 눈 오는 날이 빡세긴 빡셉니다. 그죠? 6시 48분이고요 일한 지는 1시간 반 지났습니다. 35,100원 했네요. 여기 서구인데 조금 애매한 서구예요. 그래서 다시 간성오구리 쪽으로 가서 할 건데, 담배 한 대 피도록 하겠습니다. 몸이 회복이 안 되네요. 네, 7시 반입니다. 46,400원 했어요. 2시간 10분 정도 근무했습니다. 야, 이거 누가 배 탔구나. 방금 들어왔다가 콜이 취소되었습니다. 지랄났던 건데 누가 배 탔네 이거. 뱉은 거 주워 먹는 게 또 맛있지. 여기 청라입니다. 청라에서 어떻게 아이고 이 우버 여기서 죄송합니다. 또 취소했네. 지가 이 뱉은 게 아니고 지가 취소한 거네. 도라이 같은. 정신 이상한 애들이 진짜 많은 것 같아. 픽업 갈게요. 청라까지
58,900원 했고요. 지금 다음 콜은 부평 가시는 거 고르고 골라서 좀 잡았는데 취소 나면 슬퍼질 거예요. 슬퍼지려 하기 전에 눈이 와가지고 개판입니다. 도로가. 부평 나가시는 손님 함께 가시죠. 부평의 아들. 토박이는 아니고 중박이. 근데 또 시간이 지금 8시 12분이거든요 손님 태우는 예상 시간이 17분이에요 또 타자마자 빨리 가달라고 그러면 내리라고 할까? 네, 비행기 타고 갔어요. 눈 왔는데 뭘 도대체 어떻게 빨리 가라는 거예요? 그러진 않겠지. 아, 해 뜨네. 쨍하고 해 뜰 날 돌아온단다. 쨍하고 해 뜰 때 부평으로 돌아갑니다. 아직 몰라요. 콜 취소 나면은 나가리야. 야, 청라도 눈 오면은 여기 뭐 완전 뭐 얼음왕국이네. 어제 저녁인가 이렇게 부평 역 앞에 막 뭘 막 이렇게 깔아놨더라고요. 아니 직진 차로가 있는데 그걸 그 막 하면 어떡해. 비보인데 비보이 아니고 비보. 아니 김미영 팀장이니까 깎지마. 그 노래 뭐였지? 안 좋을 때 들으면 더 안 좋은 노래인가? 야, 그 노래도 참 오래됐다 벌써. 저 38살 땐가 7살 땐가 노래니까 벌써 6년 7년 됐네. 자, 손님은 아파트에서 나오시는 것 같은데 도착이 아까 제가 찍을 때 분명히 부평이었거든요. 부가 평평하다, 민주주의 국가다, 뭐 이런 뜻이죠. 가도록 하겠습니다. 업어보겠습니다. 아, 근데 또 손님 반대편에 있네. 약 300m 앞 시속 30km 단속 구간입니다. 또 어떻게 태우냐 이거. 이거 손님이 안 보여. 어딨어? 아, 또 여기 있구나. 반대편 찍어놓고. 8시 45분이고요 71,900원 했습니다. 3시간 26분 탔네요. 잠깐 쉬겠습니다. 코너에 서 계시다가 어디 가셨어요? 아니요. 요 그대로예요. 지금 제가 119 바로 앞에 있거든요. 여기 코너에. 예, 저도 119요. 코너요? 저도 네. 여기 옆에 코너에 있는데. 코너를 어딜 말씀하시는 걸까? 지금 차들 앞에 지금 차들 가고 있죠. 네. 네, 거기 바깥쪽으로 나오세요. 대로변으로. 저 노란 건물 있는데요? 네네네. 네. 아니, 찍기는 여기 찍어놓고 어디 있는 거야. 제가 한 바퀴 돌았거든요. 아, 개민편에. 아, 지금 못 찾는 것 같은데, 지금. 아, 손님 신고합니다. 아, 어쩔 수 없다. 지금 한 7, 8분 기다렸거든요. 아, 이걸 못 찾네. 자기가 찍은 대로 몰라. 이거 외국 사람인가? 약간 말투도
항상 같은데 말투는. 저래가지고 택시를 타나? 이건 제 잘못 아니에요. 여기를 한 바퀴 돌았어. 근데 이 사람이 나를 못 찾는 거야. 그래서 또 다시 전화를 했는데 또 못 찾아. 못 찾아는 거야 이거. 카카오티 자동 결제코를 수락하였습니다. 승객 위치로 야, 이동해주세요. 또 유통코를 주냐. 미치겠다. 이 카카오 이거 진짜 얘들이 AI가 뭐 어쩌고 저쩌고 하는데 이것들 진짜 빙신 같은 게 제가 진짜 욕 안 하고 싶은데 계속 백홀 줘요 빙신들이. 무슨 AI 배차야 이게. 이래가지고 이렇게 돌잖아요. 저 유턴을 못 할 거 아니에요. 내가 끝차선에 있는데 어떻게 유턴을 해. 불법 저질러? 그럼 이렇게 가잖아요. 지금 1.7km로 늘어났단 말이에요. 그러면 손님 딱 보고 취소해버려. 그러면 손님도 짜증나고 나도 짜증나. 제가 괜히 카카오 실시간 그 수요지도 이런 거 까는 게 아니라니까요. 우리나라에 AI 하는 기업이 아무도 없어요. 네가 하지. 나는 카카오가 아니잖아. 그리고 나는 내가 AI 청소한다고 얘기한 적 없어. 나는 AI 기업이 아니야. 니네는 AI라고 광고하잖아. 니네가 AI라고. 좀 방향에 있는 택시를, 거리가 조금 더 있더라도 방향에 있는 택시를 배정을 해줘야지. 이거 맨날 백콜에 옆콜은 그렇다 쳐. 우회전 콜은 상관없다고. 이것들이 운전을 안 해보니까 이거 뭐 할 수가 있나 이거. 우선 배차 방식 이거 알고리즘까지 갈 필요도 없어요. 제가 이런 거 컴퓨터 로직 짜는 일을 조금 해봤기 때문에 그냥 말씀드리는 건데, 이거 진짜 간단한 거거든요. 그냥 귀찮아서 안 해놓은 거예요 그냥. 어쨌든 그냥 가까운 GPS상 그냥 거리만 가까우면 그냥 배차시키는 거예요. 이거 지금 배민이나 코파인치에서 하고 있는 거예요. 제가 괜히 카카오 깔려고 그런 게 아니라, 코파인치랑 배민도 옛날에는 그냥 GPS 방식이었어요. 그냥 방향 맞든 안 맞든. 오토바이는 방향 상관없으니까 막 제끼면 되니까. 불법을 저지른다는 게 아니라. 근데 바꿨어요. 하도 지들 음식 상하고 그러니까. 이거 할 수 있는 건데 카카오가 안 하는 거예요. 지금 매각하려고 하니까 투자를 안 하는 거예요. 지금 벌써 봐봐요. 지금 1km 나왔거든요. 도착 예정 시간이 9시 12분이야. 어느 고객이, 어느 손님이 이거 택시 부르고 우리나라에서 5분을 기다리냐고. 답답한 새끼들 진짜. 10시 3분이고요 98,300원 했습니다. 근무한 지는 4시간 45분. 어제부터 왜 이렇게 힘든지 모르겠네. 제가 택시 시작하고 힘들다는 생각 해본 적이 거의 없었거든요. 진짜 코피가 터질 때도 내가 힘들다 이런 생각 안 해봤는데 그렇게 힘들어지지. 원래 이 루틴인가요 이게? 좀 하고 나면 이제 좀 회사 생활도 그렇잖아요. 한 3개월 정도 하고 나면 뭔가 좀 지겹고 짜증나고 일 더 하기 싫고 막. 근데 이거는 자영업이라서 그러면 안 되는데. 야, 법인 택시가 자영업이야 이렇게 생각하시면 안 돼요. 법인 택시는 자영업입니다. 내 돈 내고 회사 차 빌려서 영업하러 다니잖아요. 영업사원. 회사는 물론 관리를 해주지만 급여나 이런 것들을 대신 어떻게 보면 이제 차 빌려가지고 내가 영업 다니는 거잖아요. 개인 택시는 차가 내 건 거고, 법인 택시는 그냥 차를 빌려서 내가 영업을 하는 거니까 이건 자영업이죠. 자영업. 개인 택시 형님들 자영업이잖아. 일하는 게 하는 업무가 똑같은데 결과도 똑같고 공평하지. 공평하지. 하는 일 똑같고 버는 방법 똑같고 똑같은 자영업이죠. 근데 어제부터 이상하게 자꾸 일에 대해서 자꾸 회의가 들고 막 그러네요. 잠깐 쉬도록 하겠습니다. 아직 5시간 일하진 않았는데
10만원 근처까지는 했고, 계속 잠이 와요. 아침에는 잠 오는 적이 한 번도 없었는데, 계속 잠이 와서 혹시 사고 날까봐 한 5분 스트레칭 하도록 하겠습니다. 충전. 10시 58분이고요. 부천에서 따당. 애기 엄마. 여기 부계동에 모셔다 드렸습니다. 11시 다 됐고, 지금 근무한 지는 5시간 40분 됐습니다. 역시나 인천에서 시간당 2만원 하는 거는 출근 시간, 퇴근 시간, 그리고 할증 딱 몇 시간, 이 정도입니다. 오늘 제가 2시에 아까 말씀드렸듯이 채널 인터뷰가 있어가지고, 조금 실례했는데 바로 콜 들어와 버렸죠. 또 뒤편이구나. 어디야 이게? 국인사? 느낌이 약간 김포 같은데 가봅시다. 큰일 나는데 김포 가면. 네, 11시 29분이고요 6시간 10분 이랬습니다. 매출은 12만 1,400원. 6시간 만에 12만원 한 거는 아침 시간에 처음이에요. 진짜로, 정말로. 오늘 눈이 와서 그렇겠죠. 네. 부평 안에서도 지금 콜 수행을 한 2건 정도 짤막하게 했는데, 본래는 없거든요. 근데 아마 형님들이 좀 덜 나오시고 손님들은 또 필요하시고 하니까 저 같은 초짜로 시간당 2만원이 된 거 아닌가 싶습니다. 예약차인데 이거 다시 얘기해야 되겠다. 어머니 이거 예약차예요. 예약차예요? 네, 예약. 저기 가면 되는데. 세례병원. 예약 들어와 있어요. 들어가세요. 바로 예약 들어와가지고 방법이 없다. 세련병원 저기 앞인데 또 우연찮게 또 그렇게 들어오냐. 아침에 어떤 미친년이, 이건 진짜 미친년이라고 해도 돼. 제가 나중에 블랙박스 첨부할 건데, 손님 인천 터미널에 첫 손님을 내려다 드렸어요. 내리시고 바로 방금처럼 예약이 들어왔거든요. 근데 어떤 손님이 문을 열었어. 그리고 뭐 어디 가자는 거야. 이거 예약차입니다. 방금처럼 똑같거든. 그랬더니 문을 쾅 닫으면서 씨발 가기 싫으면 가기 싫다고 해 이러는 거야. 그래서 어이가 없어가지고, 인천 고혈당이 그렇긴 하죠. 그래가지고 내가 엔간하면은, 그런 경우는 또 처음이었어. 그래가지고 전현 저거는 밟아줘야겠다 싶어가지고 내가 이제 창문 내려가지고 저기요 그랬더니 몰라 이러는 거야. 그래서 내가 야 이년아 예약 들어왔다고. 참 진짜 인간이 쓰레기가 많습니다. 빨리 죽어야 돼요. 그런 인간들은. 남을 해하는 사람들은, 저는 개인적으로 저한테 그래서가 아니라 죽어야 됩니다. 약 먹고 뒤져야 됩니다. 픽업하겠습니다. 역대급입니다. 지금 딱 12시 됐거든요. 13만 4,700원. 6시간 40분. 이렇게 되기가 힘들거든요. 인천에서. 인천 타시는 형님들은 아시겠지만 이런 경우 흔치 않습니다. 특별한 어떤 기술 쓰지 않는 이상. 여기 잠깐만 짱을 박자. 그만 울어 이 자식아. 남자는 우는 거 아니야. 자, 내가 울고 싶다. 이 사진을 한 판 찍어 놓을까? 기념으로. 얼마나 특이한 경우면은 제가 사진을 찍겠습니까, 형님들? 그죠? 자, 자, 됐고. 전화가 왔는데, 전화 못 받았어요. 통화 한번 해보자. 업체 전화로 전화가 왔는데. 광고 아닌가? 현재 연결이 되지 않아 음성사서함으로 연결되었습니다. 고객 놓쳤네요. 광고면은 봤거든요. 광고 아닌가 보다. 업체 찾아보시다가 전화했는데 전화 안 받으니까 다른 업체 찾으신 것 같아요.
20만원 날아갔네. 책임지십시오, 형님들. 제가 택시를 해가 이래 된 거 아닙니까? 라고? 아, 오늘 면도를 못했어요. 오늘따라 왜 이렇게 5만원짜리 내는 분들이 많지? 이게 확실히 손님이 좀 있다고 느끼는 게 직접 결제가 많네요. 평소에 안 타던 분들이라는 거지. 뜨내기. 이따 인터뷰 있으니까 면도 한번 합시다. 싹 다 밀어버려 면도! 자, 12시 뭐야, 12시 38분 뭐야. 시흥은 인심이 안 좋네. 인천은 기다려주는데. 12시 38분이고 아까 거기 뭐였죠? 거기가 문학이었지 싶은데 거기서 면도하고 있는데 콜이 들어와가지고 지금 시흥에 왔습니다. 오늘 저기 뭐야, 인터뷰가 있는데 2시에 부평에서 뵙기로 했거든요. 잠시 후 우회전입니다. 시흥 한 바퀴 돌고 넘어가면 될 것 같습니다. 야, 오늘 뭐 카카오가 어제 저 30 못했다고 밀어주는 것 같아요. 이렇게 붙을 수가 없거든. 아님 말고. 자, 어쨌든 시흥도 한 바퀴 나가면서 잘 엮어 나가면 좋은데 엮일 일이 없죠. 시흥에서 인천 가시는 분이 흔치는 않은 것 같아요. 방금 오신 분은 중국 분이신 것 같아요. 뭐 교포분은 아닌 것 같고, 말씀하시는 거 들어보니까. 그거 아시죠? 우리가 영어 아무리 유창하게 하려고 해도 원어민이 들으면 이상한 거. Fine, thank you, and you? What are you? What can I do for you? 아무튼 가도록 하겠습니다. 충성. 오늘 진짜 이 카카오 절 밀어주나요? 시흥에서 인공 가는 콜을 인천에서도 한 번 맞아본 인공 가는 콜을 받아버렸네. 아유, 시흥 형님들 죄송합니다. 네, 제가 괜히 시흥 와가지고 인공 콜 받아가네요. 충성. 1시 56분이고요 198,800원. 오늘 확실히 절 밀어주는 것 같아요. 제가 2시에 원래 인터뷰가 있어가지고 채널 홍보하려고 형님들 구독, 좋아요, 알람 설정, 댓글 잘 달고 계십니까? 제가 직접 이렇게 또 뛰어가가지고 또 채널에 나가면은 또 그나마 또 홍보가 또 되니까. 그래서 인터뷰를 2시에 약속을 잡아놨는데 제가 아까 시흥에 떨어졌잖아요. 그래서 이제 시흥에서 나오고 있었는데 바로 인공콜이 딱 들어왔어요. 근데 아무리 약속이 있다 한들 우리가 또 인공콜을 버릴 수는 없잖아, 솔직히. 그러잖아. 그래서 PD님한테 일단 문자를 재빨리 보내고, 진짜 죄송스럽네. 일단 전화를 해서 PD님한테, 이분이 또 서울에서 오셨단 말이에요. 진짜 죄송스럽네, 진짜. 정말. 전화를 빨리 해야 잠시 후 우회전입니다. 여보세요? 네, PD님 안녕하세요. 네네네. 예. 갑자기 인공콜이 저한테 들어와가지고. 네네. 네, 그래서 지금 제가 인공에서 지금 출발했거든요. 네네. 한 40분 정도 걸릴 것 같거든요. 네, 알겠습니다. 뭐, 천천히 오세요. 네, 괜찮으시겠죠? 어쩔 수 없지, 뭐, 변수인데. 시흥에 갔는데 시흥에서 인공콜이 저한테 배정됐네. 그런 일이 아니, 없는데. 돈 벌으셔야죠. 뭐 오늘 피디님 오셔가지고 아침부터 잘 되는 것 같습니다. 그래요? 네. 알겠습니다. 최대한 빨리 가겠습니다. 여유있게 오세요. 네네. 이따 네. 뵙겠습니다. 네. 네.
충성해야죠, 충성. 아휴, 채널을 벌써 2개, 이제 3개째인데. 제가 어제 영상에서 보여드렸나? 그저께인가? 제 구독자 몇 명이라고요? 아직 1000명이 안 됐어요. 자, 오후반 출근했습니다. 영상 촬영했고 한 3시간 정도 걸린 것 같아요. 나중에 영상 업로딩 되면은 제가 또 알려드리겠습니다. 아까 제가 2시까지 오늘 진짜 콜빨이 잘 받았어요. 잘 받아서 2시까지 198,800원 완료했었고요. 지금부터는 오후반 해서 30 찍도록 하겠습니다. 충성. Here, you just arrived. Keep your card. 목적지에 도착하였습니다. Yeah, I try. 승인 요청 중입니다. 정상 Yes, 착륙되었습니다. it's okay. 감사합니다. Okay. Yeah, okay. Do you want Billions. beers? Yes. 정상 처리되었습니다. 감사합니다. Just a moment. I have to register on application. What? Yeah, yeah. 176. Yeah. Yeah. Do you understand? Yeah. Yeah. Thank you. Yeah. No problem. If you have a problem, call Uber. No, No, okay. No problem. No problem. Thank you. We'll take you. Yeah, I'll take that. Yeah. Have a nice day. No problem. Yeah. Take care. Thank you. 아랍분이신가? 야, 이 서울로 간만에 끌려왔네요. 아, 서울로 끌려왔어요. 아이고. 오늘 왜 이렇게 피곤하죠? 괜찮았는데. 오늘 진짜 운빨이, 진짜 콜빨이 진짜 잘 받는 날이긴 한데, 몸이 왜 이렇게 아픈지 모르겠네요. 형님들 큰일 났습니다, 이거. 이거는 인천차라고. 이거 인천차예요, 인천차. 네? 인천차예요. 인천차. 네. 또 재수 없으면 신고하거든요, 서울 분들은. 빡세다. 자, 지금 여기 화곡 근처라서 김포끝고에서 나올 수도 있지만 저는 절대 기다리지 않습니다. 나가버려야지. 가버려! 나가버려! 근데 영어를 좀 다시 조금 공부를 해야 될 것 같아요. 한 번씩 외국분이 타는데 이게 머릿속에는 이게 있는데 이게 단어가 잘 생각이 안 나요. 제가 영어를 아예 못하지는 않는데 아까도 당황했네. 쪽팔려. 안 쓰다 보니까 죄송합니다. 자, 빠르게 개항으로 튀겠습니다. 또 운 좋으면 또 콜이 들어올 수도 있고 조금 있어 볼까? 요새는 한 번씩 콜이 또 들어오긴 하던데 여기 마곡이거든요. 마곡 산장. 어차피 유턴이구나. 요거 없으면은 허전해. 애착 인형도 아니고. 너는 왜 이렇게 뒤집어지니? 요거 내릴 때도 좋구나. 휴대폰이. 근데 오늘 PD님도 휴대폰으로 촬영하시더라고요. 역시 이 유튜브는 장비빨이 아닙니다. 컨텐츠가 좋아야 됩니다. 컨텐츠가. 제 컨텐츠가 마음에 안 드니까 형님들 좆대꾸알 안 하시는 겁니까?
아, 서울은 뭔가 불안해. 빨리 튀도록 하겠습니다. 8시 47분이고요. 지금 25만 1,500원 했네요. 한 30분 자야 될 것 같습니다. 오늘 5시부터 일 시작했는데 해서 어제도 잠을 많이 자진 못했어요. 누운 게 2시 넘어서였고 일어난 게 4시 반? 4시 반? 뭐 그 정도니까. 조금 위험할 수도 있을 것 같아서 잠깐 적당한 데서 눈을 붙여볼까 합니다. 사고 나면 안 되기 때문에. 졸리면 무조건 자야 되거든요. 그러다가 또 완전 푹 자버리면 안 되긴 하는데 그래도 사고는 나면 안 되기 때문에. 여기 지금 인천 서구입니다. 가좌 네, 오늘 저게 차를 댈 수 있어가지고 여덟 49분이니까 한 9시 반까지 좀 자겠습니다. 자, 일어났는데 10시 50분이네요. 아까 분명히 9시 20분인가 그때 일어나려고 했던 것 같은데 개판 됐구나. 아이고, 왜 이렇게 피곤해 하는지 모르겠네. 정신 차리겠습니다. 완전 푹 잤네. 아까 9시 20분에 일어나는 걸로 해놨던 것 같은데, 와, 완전 푹 잤네. 지금 10시, 11시네, 11시. 와. $50,000 다음에는 집에 가는데, 인천은 이거 힘들거든요. 또 열심히 해보도록 하겠습니다. 충성. 23시 32분이고요. 한 건 했습니다. 아우, 눈 따고. 26만 600원 했네요. 4만 원만 더 하면 퇴근. 요즘에 왜 이렇게 피곤한지 모르겠어요, 님들. 제가 택시 하기 전에는 그런 생각 안 해봤는데, 이게 저 같은 경우에는 왜 이렇게 돌아가냐, 근데. 아침이든 뭐, 그렇든, 일어나면은, 여기 막 이렇게, 이런 어깨 요 라인에, 여기가 되게 막, 뭔가 막, 뭐라 그러지? 제가 표현을 잘 못하겠는데, 뭔가 이렇게 막, 되게 무겁다고 그래야 되나? 근데 이게 회사 다닐 때부터 있었거든요. 물론 제가 최근에 살이 좀 찐 게 아니지, 많이 쪘지. 그 전에도 항상 그랬어요. 무거워. 저는 원래 사람이 원래 그렇구나, 이렇게 생각하고 살았어요, 이때까지. 근데, 저번에 제가 코피 나오고 나서 좀 쉬었잖아요. 쉬었음 청년. 그것도 안 뭐 그런 느낌이 없더라고요. 그러니까 일어났는데 너무 가벼워. 여기 이런 자극이 하나도 없고. 그래서 그때 알게 됐죠. 이게 육체 피로라는 거고.
아, 이게 원래 이런 느낌이 아니구나. 그걸 그때 알게 됐거든요. 아, 근데 요즘에 또 이렇게 막 너무 이게 그게 오다 보니까 뭔가 인간의 그 두려움이라는 게 생겼다고 해야 되나요? 원래는 제가 뭔가 이제 몸이 안 좋은 거에 대한 그런 뭔가 걱정? 이런 게 한 번도 없었거든요. 왜냐면 코피도 나본 적이 없고 막 그러다 보니까 근데 지난번에 코피 나고 나서는 괜시리 또 너무 신경이 쓰여요. 카카오티. 테스트 콜입니다. 그래서 어제 같은 경우에는 너무 또 피곤하다 보니까 제가 들어가 버렸고, 오늘도 아까 서울 갔다가 나와가지고 손님을 이제 저기서 모셔가지고 서구 성남에 내려다 드리는데 한 10km 정도 되는데 진짜 너무 막 잠이 쏟아질 것 같은 거예요. 그래서 이제 자신이 없어가지고 제가 알람을 켜놓고 잠을 잤는데 거의 계획보다는 거의 한 1시간 정도 더 잔 것 같긴 하거든요. 한 1시간 반 정도 더 잔 것 같다. 자고 나니까 조금 낫긴 한데, 이게 진짜 피로 때문에 생기는 거구나. 그걸 요즘에 택시하면서 진짜 많이 느낍니다. 뭐 예전에 그냥 일반 회사 다닐 때도 있었던 거기 때문에 이게 뭐 아마 혈압이나 이런 것 때문이겠죠. 이제 건강 관리를 좀 해야 되는데 방법이 없네. 형님들 맨날 이제 걱정이 되니까 조금이라도 운동을 해라, 쉬는 시간을 일부러라도 만들어서 운동을 해야 된다, 이렇게 말씀해 주시는데 그게 다 나중에 보면은 그 다 진짜 경험에서 우러나오는 걱정이거든요. 그리고 방법이고. 근데 참 저도 아직 어리석은 게 아직도 막 그 30에 눈이 멀어가지고. 근데 아시죠? 제가 30 뭐 돈 막 진짜 막 돈에 미친놈이라서 그런 게 아니고 제가 그 정도는 해야 인생이 돌아가다 보니까 그럴 수밖에 없지만, 진짜 형님들이 그렇게 걱정을 해주시는데 아직도 정신을 못 차렸나, 그런 생각도 들고. 요즘에 최근에 한 2-3일 동안 괜시리 너무 좀 약간 생각이 좀 많아졌어. 이게 이제 배가 불렀다는 뜻 아닐까? 이 와중에 콜이 없냐? 여기 성남인데 콜이 안 나오네요. 계양으로 가도록 하겠습니다. 계양 갈 때는 뭐다? 서구청 위쪽으로. 저만의 루틴입니다. 되도록이면은 좀 이렇게 약간 외진데, 형님들 안 계실 것 같은데 그런 데를 통해서 가야 한 번씩 저 같은 초보는 걸리는 거거든요. 걸면 걸리는 걸리버. 시티폰 생각났다. 와, 옛날에 공중전화 앞에 택시 안 타십니까? 부르셨구나. 잘 가요. 잘 가요 내 소중한 사랑, 고마웠어요. 콜을 줘야 고맙지. 네, 12시 9분이고요. 길손님 모셨습니다. 뭐 2번 종점? 네. 여기 뉴서울 아파트 거기가 2번 종점인가봐요. 뭐 인천 토박이신가 보다. 저도 아는 거 있는데 옛날 7번 종점 원화여고 앞에. 대구 분들은 아실 텐데 요새는 뭐 몇 번 종점 이런 말 잘 안 쓰지 않나? 깜짝 놀랐네. 그래서 이제 말씀드렸죠. 2번 종점. 저 인천 사람 아니라서 잘 모르겠습니다 라고 하니까 헤이! 하면서 본인이 굉장히 특이하신 분. 헤이! 자, 전 다시 아라비안 나이트 쪽으로 가보도록 하겠습니다. 여기 효성동 쪽은 이제 나가는 쪽이 아니라 들어가는 쪽이더라고요.
나름 많이 늘었죠. 자, 건너가도록 하겠습니다. 효성동 나가는 쪽 아니고 들어오는 쪽이라고 했는데 방금 백콜이 떠버렸는데 이게 이상한데. 여기 손님 방금 길손님 내려줬던 고기거든요. 설마 그분이 다시 타시는 건 아니겠지? 1시 9분. 야, 이거 9,100원만 더 하면 집에 가는데. 괜히 잤네. 괜히 잤어. 몸은 개운해졌는데 미터기가 안 개운해졌네. 야, 근데 부평은 진짜 사람 너무 없다 이제. 야, 뭐 저한테 고향은 아니지만 제가 어쨌든 오랫동안 살았던 동네이기 때문에, 살았더니 아니고 살고 있는 동네죠. 부평이 꽤 커요. 부평구 말고 여기 그냥 부평이라고 하는, 꽤 큰데, 야, 바베큐 광장도 뭐 손님 이제 거의 없고, 옛날에 여기 사람 바글바글 했거든요. 진짜 무슨 개미소굴처럼 엄청 큰 고깃집 단지예요. 이게 거의 무슨 미트 스트리트처럼. 그리고 요즘에는 뭐 제가 알게 모르게 알게 된 그 주점 사장님들한테 얘기 들어보면 손님이 아예 없대요. 아예 없대요. 아예. 그래서 거의 뭐 예전에는 공 치는 날이 일주일에 하루 정도였다고 하면 요즘에는 거의 한 3, 4일을 공을 친다고 하시더라고요. 그래서 제가 그랬죠. 몇 타 치냐고. 안 웃어요? 공을 친다니까 농담 친 거죠. 치고 받고 하는 게 우리인의 인생 아니겠습니까? 와, 택시 진짜 많다. 벌써 4대, 5, 6, 7, 8, 9, 10, 11. 순번이 어떻게 되는겨? 11번이요? 또 이분들은 왜 여기서 싸우고 있어? 아닌가? 두 분 다 택시 형님이구나. 한 분은 여성분이네. 와, 대단하시다 저분들. 얼마나 손님이 없으면 지금 차에서 내리셔가지고 지금 이야기하고. 여기 또 있네. 야, 사람이 없어요. 없어. 와, 이러면은 골치 아프다. 이러면은 이제 또 나가야 돼. 부평구청역 쪽으로. 여기 직진하면 저희 집이거든요. 뭐 아시는 분들은 아시겠지만 직진하면 안 되죠. 집으로 가게 되니까. 이제 다시 부평구청역 쪽으로 꺾어서 이제 부평구청역 쪽으로 또 쭉 가는 거야. 쭉 가는데 또 택시 형님들이 또 길에 쭉 서 있어. 사람은 없고 택시만 있는. 막 유튜브에 보면은 막 예전에 막 택시 잡기 힘들었던 그 코로나 시절 막 그런 것만 계속 나오는데 지금은 그렇지 않습니다. 제가 보여드려요. 보시면은 뭐 형님들 쭉 서 있습니다. 카메라 감독 카메라 안 닦았네. 쩔리고 싶어? 한번 닦아드려야지 또. 아이고, 야, 카메라 딱딱 꺼졌어요. 와, 봐요. 다 택시야 지금. 여기 다 택신 형님들이 지금 여기 앉아 계시는 거예요. 사람은 없고. 야, 집에 가야 되나? 이거 시간 낭비 같은데. 인천이 이래요, 진짜. 약 300m 앞 신호위반 및 1시만 되면은 사람이 아예 없어. 아예 없어. 다들 바른 생활 하셔. 집에 가시기 바빠. 아, 유턴 꽂고 싶다. 야, 거의 뭐 사일런트 힐 아닙니까 지금? 좀 더 가면 부평구청이잖아요. 없어요 사람이. 버거킹. 버스 승강장에 손님 택시 아니야? 학생. 야, 콜이 하나도 안 어울리네. 삼산 경찰서에서 여기까지 왔는데 콜이 안 어울리네.
저기 사람 서 있는데 택시 안 타시나? 꺾어서 들어가 볼까? 여기 안에가 또 술집들이 조금 있는데 이게 리얼이다 이게. 와 무슨 뭐 면허값이 어떠니 저떠니 뭐 그런 주제 영상도 좋지만 이게 현실이라는 거예요. 이걸 알아주셔야 돼. 라고? 없어. 오, 여기 얼굴 왜 이렇게 크게 나와? 잠시 후 과속 방지턱이 있습니다. 야, 이 순대랑 튀김 사러 가서 한 10분을 있었는데 콜이 없네. 야, 진짜 집에 가겠습니다. 야, 8,000원을 소비하였다. 어우, 오뎅 국물 맛있다. 형님들 수고하십시오. 저는 먼저 갑니다. 방법이 안 떠오르네. 자, 집에 가도록 하고요. 인증. 또 이놈의 인증 문화. 우리나라 또 인증해야지. 또 인증 없으면 또 저 새끼가 씨 구라를 친다는 둥 어쨌다는 둥. 아유 정말. 자, 용지가 부족합니다. 용지가 없구나. 용지가 없으면은 용지를 끼워줄게. 이따가 여기 편의점 앞에 가가지고 저희 집 앞에 가서 용지 끼우고 보여드릴게요. 자, 전 집에 가도록 하겠습니다, 여러분들. 오늘 아마 안 자고 했으면은 한 34, 35 이 정도는 했을 페이스였는데 제가 몸이 안 좋은 관계로 오늘 또 절어버렸네요. 좋은 모습 못 보여드려서 죄송합니다. 죄송합니다. 저 들어가고요. 내일은 아마 청소가 일단은 교통정보 수집 구간입니다. 4인용 쇼파라고 하셨는데 아마 5인용일 것 같고 끝나면 녹초가 되지 않을까. 그래서 상태 보고 택시몰로 나간다 할지 안 할지는 모르겠습니다. 일단은 그렇게 정리하면 될 것 같고요. 오늘도 가족들 건사하시느라 너무 고생하셨습니다. 약 300m 앞 빨리 경기가 좀 풀려야 되는데 왜 이렇게 안 풀립니까? 바퀴를 술술 굴릴 수 있는 그날까지 파이팅 하십시오. 세하.